아 더워. PC방이 시끄러워졌어요. 아 그래. 눈치 덜 보인다. 아 네. 이 시간은 다 시끄러워 근데. 나도 상황 데도 없는데 저쪽에서 막 난리 났어. 여긴 나의 라운드지. 아 이거 근데 대기 타고 있는 게 너무. 아 너 오지 마요 오지 마요. 아니 녀녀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 녀
그냥. 아, 담당 가만히 있어봐요. 가만히 있는 거래. 안돼. 아, 됐다. 안돼. 야, 좀 야. 잡아. 왜? 진짜. 아니, 궤적이야 무슨? 이거 가. 이거 놔. 야, 놔라. 아니, 내가 잡고 있는데 궁세로 들어올려 무슨? 이것이 바로 논개. 논기. 아, 이거 약간 1인 붙으면 이제 안 돼, 저. 안녕하세요 사탕님. 하이. 오, 잠깐만요. 나 자살했다. 오케이. 뭐야 이거 명칭 맞았어. 이겼다. 아니, 너무 재밌는데 생각보다. 아, 이렇게 재밌을 줄 몰랐어. 유튜브 재밌는데. 이게 약간 인싸 게임이라서 그래. 같이 할 사람이 그래요? 없으면. 아니, 같이 할 사람이 없으면 못 하잖아요. 잠깐만. 제가 우리 여기 전부 앉아 좀. 이렇게. 올려드릴까요? 알사탕님? 네. 그 문 열 수 있어요? 그런 거 같은데. 이거 문 열어볼까요? 열려. 오, 열 수 있어. 알사탕님 열심히 혼자 문을 열었다 닫았다. 아니, 왼쪽으로 가셔야죠. 그럼 손도. 이거 알아서 닫히는 것 같은데? 내 걸려. 나 한번 켜봐야겠다. 올라가 볼까? 이거 올라가실래요? 잠깐만요. 잠깐만, 제가 이게 누워드릴게요. 안 되네. 제가 들어드릴게요. 오케이. 아까처럼. 왜 가만히 있어봐. 잡아라! 잠깐만요. 됐어요? 네. 이러면 안 돼. 다시. 이렇게 됐다. 안 되겠어. 우리 건너갈까요? 아니, 그냥 저기가 밑으로 내려갔을 때 점프를 합시다. 지금 이럴 땐 아니야. 잠시만, 이거 뭐지? 가뿐딴데? 됐다. 우와! 침투 성공! 이제 어떻게 올라가죠? 무서웠어! 뭐야 이거? 발로 차였어. 근데 잤어. 엘리베이터. 와 아니, 진짜 안 들어가지구나. 와 진짜 고인물 다 됐다 이분들. 이렇게 넘어왔어. 가세요, 이제! 박치기 하냐고 지금 저기서. 가라! 내려가라! 거기 박치기가 아니야 사냥거리. 발차기! 자기 발이 너무 짧아. 에이! 안 내려가. 안 돼. 이고. 살았다. 그랬지, 내가 이겼다. 까비. 진짜. 까비 이길 수 있었는데. 나 진짜 인성주의 당했어. 잠깐. 우리 고인물 다 됐다. 저거 올라갔네. 그리고 나는 아님. 여포가 여기 있네. 나는 이건 뭔 상황? 하지마. 잠깐. 일로. 알았어. 야야야야야야야야야야야. 원하는 게 이거. 잠깐만.
갈게요. 아니 원하는 게 뭐야? 원하는 게 뭐냐고. 아 이게 뭐야? 아, 놔주셔야죠. 아 농협 같이 못 찍잖아요. 사탕이 잡아야 돼. 사탕이 끝나 안 그러면은. 아, 아 커플인가봐. 그러네요. 둘이 좀 싸워봐요. 좀 쉴게요. 제가 사탕님 잡아봄. 아 이긴 사람 이쪽으로 넘어오기. 손 놓으면 되는 거 아닌가? 사탕님 지금 저기서 뭐하니? 잠깐 이거 내가 안 보여요. 내가. 이거 막 움직여. 여기 잡아줄게. 올려줘요. 안 올라가. 내가 안 보여. 내가 안 보여. 사탕이 올라와요. 올라. 안돼, 머리 좀 나. 안돼. 안돼. 뭐지? 사탕님 살려주시는데 머리 채갖고 안 나. 아니 근데 제가 안 보여. 그래서 나까지 떨어졌어 같이. 너무 웃기다. 아, 이번 내가 이겨야 돼. 해야지. 일단 쌈딱 싸움이다. 여기 알사탕님 날아다니는 데 아니야? 사탕님 여기 좋은 거 있어요. 나라 이놈아. 나안돼. 아이고, 따라. 아니, 선생님 잡아요 안돼. 결승전. 진짜 잘 나가 근데. 올라봐. 아 눈물 나. 올라봐. 아, 나 여기 눈물 뿔 난다. 있다. 발차기. 댄스. 발차기. 댄스 치다가 망했어. 아 이길 수 없다 나를. 아무도 건드리지 않으면 이기. 아 너무 웃기잖아. 아 이거 편집할 거 너무 많을 것 같은데. 안돼. 아 이거 풀영상이다 그냥. 이상하기다. 그냥 재밌어. 어떡하지. 셋이다. 아이고 수고하셨어요. 네. 하나님. 다음에 또 해요 우리. 네. 또예요. 안녕. 이대로 시간이 아쉬운데. 어떻게 나가지? 그래 뭐 빠빠. 할까요? 안녕. 빠빠이. 웨이 아웃 각? 그래. 일단 이거